태우면 무서워할 수도 있어. 어디야? 야, 너 왜 그러고 있어? 일부러 그러는 거야, 진짜? 귀여워 보이려고 일부러 그러는 거 같아. 태근이 태우면 무서워한단 말이야. 무슨 소리야? 가구. 이렇게 움직여. 은우야. 이거 뻔폈어. 이거 엄청 센데. 장갑을 또 안 가지고 왔네. 아 추워. 이게 뭐야? 이게 뭐야? 이게 뭐야? 어이구, 오. 안금? 원아씨 책 정리하고 올게. 너무 무거워. 힘들다. 어디야?
네, 잘 잤어요. 잘 잤어요. 그만 먹을게. 네. 잘 잤어요. 옹이야. 힘들어. 엄마. 네. 어떻게